าร กุณศีลธรรมกรรมฐาน จงมาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขอถวายความเคารพแสดงความนับถือพระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์เจ้าตี้เปิดวิทยุฟังอยู่ตี้วัดตี้วาเวลานี้ บ่ว่าจะเป๋นหลวงป้อหลวงลุง ตุ๊ลุงตุ๊ปี้ตุ๊น้อง เปื้อนสหธรรม พระสงฆ์ตังหลายจุ๊ต๋นจุ๊องค์ ครูบาอาจ๋ารย์ตี้มีอายุพรรษา มีก๋านศึกษา มีภูมิธรรมตี้สูงกว่าเก้ากระผม ขอถวายความเคารพแสดงความนับถือจุ๊ต๋นจุ๊องค์ อนุโมทนากับสถานีวิทยุทุกคลื่นทุกตี้ทุกแห่ง ตี้เปิดสัญญาณ นำเอารายก๋านนี้ไปสู่ผู้ฟังตางบ้าน บ่ว่าไก๋ว่าใก้ อยู่ตี้ไหนก็ฮับฟังได้ ได้เวลาแล้วเน่อ ได้เวลาแล้ว เถิงเวลาแล้ว ได้เวลาสำหรับก๋านฮับฟังธรรมะ อันเป๋นสาระประโยชน์ตางด้านพระพุทธศาสนา น้ำธรรมกำสอนขององค์สมเด็จพระชินวรสัมมาสัมพุทธเจ้า ได้มาปะมาปบมาอู้มาเล่าสู่บรรดาป้อแม่ปี้น้อง ป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดีตังหลายแล้ว ใผตี้ยังบ่ลุกเตื้อก็เกียมตั๋วลุกมาได้แล้วเน่อ เกียมตั๋วลุกมาได้แล้ว หลับลุกเจ๊ากิ๋นผักตังป๋าย หลับลุกขวายกิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวาย ปาหื้อลูกหลานเป๋นหนี้เป๋นข้าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ตื่นได้แล้ว ลุกได้แล้ว ญาติโยมต้านตังหลาย ลุกเจ๊าตื่นตั๋ว เจ๊าบัวกาบอ้า หันเยื่องนานาพรั่งพร้อม ลุกขวายบ่ตัน หนตางกีดก๊อม ก้าตั๋วบ่ต้อมปูนอาย จุ่งเก่งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ศรัทธาญาติโยมท่านผู้ฟังตังหลาย ยินดีต้อนฮับเข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้เป๋นเจ๊าของวันปุ๊ดตี้ 2 เดือนกรกฎาคม พุทธศักราช 2568 วันนี้เป๋นวันเดือน 10 เหนือออก 7 ค่ำ เดือน 10 เหนือออก 7 ค่ำ พร่ำว่าเป๋นวันปุ๊ด ต้นเดือน ต้นสัปดาห์ แล้วก็เดือนกรกฎาคมนี่ก็เป๋นเดือนของก๋านเข้าพรรษา ศีลหน้านี่จะเข้าพรรษาแล้ว วันพูกนี่ 8 ค่ำ ศีลหน้าก็เป๋นวันเดือนเป็ง โอ้ ศรัทธาญาติโยม วันเวลาล่วงเลยเว้ย เผลอกำเดียว จะเข้าวัสสาแล้ว เหลือเวลาแถม 1 อาทิตย์ มาปะกั๋นในรายก๋านเสียงธรรมแสงอรุณ รายก๋านเสียงธรรมแสงอรุณ ดำเนินรายก๋านโดยอาตมาภาพ พระครูอภิวัฒนวิกรม วัดปากตางเจริญ ต๋ำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้ฮับผิดชอบดำเนินรายก๋าน มาปะกั๋นเป๋นประจ๋ำ กู้วันจั๋นทร์ วันปุธ แล้วก็วันพฤหัสบดี เวลาตี 5 เถิงเวลา 6 โมง วันนี้วันปุธก็จะมีต้านพระครูวิสิทธิ์ศิลาภรณ์ จะได้ดำเนินรายก๋าน จัดรายก๋านต่อจากอาตมาภาพ เวลา 6 โมงเถิง 7 โมงต่อจากนี้ แล้วอาตมาภาพก็จะมาปะศรัทธาญาติโยมแถมกำ ก็เวลาบ่าย 3 วันปุธ ก็คือวันนี้ วันนี้ก็คงบ่ติดภาระธุระตังใด ก็จะมานั่งจัดรายก๋านหื้อญาติโยมตังหลายได้ฮับฟัง เมื่อคืนแถมเน่อ วันนี้สามเวลา เมื่อเจ๊าตี 5 เถิง 6 โมง เมื่อตอนบ่าย 3 เถิง 5 โมงแลง แล้วก็เมื่อคืนบึดก็ 2 ทุ่มเถิง 4 ทุ่ม ทุกวันปุธต้นเดือน อันนี้ก็แจ้งญาติโยมตังหลาย ถ้าบ่มีอะหยังผิดพลาด ไฟฟ้าบ่ดับ อินเทอร์เน็ตบ่เสีย แล้วก็บ่ติดศาสนกิจตังใด ก็มาอู้มาจ๋าหื้อศรัทธาญาติโยมตังหลายได้ฮับฟัง ก่อนตี้จะมาอู้สาระธรรมะ ก็ขออนุโมทนากับญาติโยมตี้เปิ้นตั้งเจตนาอุปถัมภ์รายก๋านประจ๋ำเดือน ร่วมใจ๋กั๋นบริจาค ร่วมบุญ บุญต่อบุญเป๋นทุน ก้าอินเทอร์เน็ต ก้าน้ำก้าไฟ สนับสนุนรายก๋าน โอ้ อินเทอร์เน็ตนี่สำคัญนะญาติโยม ถ้ามันดับ เฮาก็บ่ได้ยินกั๋น อินเทอร์เน็ตนี่ออกอากาศไปได้หลายคลื่นหลายสถานี สถานีแต่ละตี้เปิ้นก็มีน้ำใจ๋เกาะสัญญาณออกไป อนุโมทนากับแม่จันเรือนใส แม่เดือนเพ็ญทิมหว่าง แม่อำมารา วงแหวน แล้วก็คุณกนกพิชชัยนา แม่ครูเกษณีชัยเทพ แม่พัฒนันท์วิจิตรไพศาล แล้วก็อนุโมทนากับแถมท่านนึ่ง ก็มีแม่สุธาทิพย์ คมไพลี แม่ครูจงรัก นาวาจักร คุณสุเกรียง กิจเจริญ ซึ่งได้ทำบุญตานหื้อกับนายสุกิจ พรพิภาค แล้วก็มีแหมหลายท่านตี้เปิ้นตั้งเจตนา ก็ขออนุโมทนาบุญตวย ต่อไปก็ฮับปอนเป๋นเบื้องต้น สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสันตุ มาเตภวัตวันตะราโย สุขีทีฆายุโกภวะ อภิวาทานะสีลิสสะนิจจัง วุฑฒาปะจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพะลัง เอาละ อนุโมทนา ยินดีตี้ได้ร่วมบุญกั๋น แล้วก็หลายๆ ท่านตวยเน่อ ตี้บริจาคปะกั๋นแต่ละตี้แต่ละงาน แล้วก็สนับสนุน ทุกรายก๋านทุกตี้ อย่างวันตี้ 5 นี่เปิ้นจะหล่อเตียนตี้วิทยาลัยสงฆ์นครลำปาง ญาติโยมอยู่ในพื้นที่ เกาะคา ห้างฉัตร แม่ทะ แม่ทา อำเภอเมือง อยู่ใก้เคียงก็ไปร่วมได้ ตี้วิทยาลัยสงฆ์นครลำปาง ตั้งแต่ 8 โมง 9 โมงเป๋นต้นไป ในพื้นที่ใก้หั้นเนาะ ญาติโยมจะบริจาคก้าน้ำก้าไฟก็เอาถวายมอบ หื้อกับต้านอาจ๋ารย์พระมหานพดล สุวรรณเมธีกา ต้านมหาสมชาติกา ดีเจแอมกา เจ้าหน้าตี้สถานีวิทยาลัยสงฆ์นครลำปาง ก็ไปบริจาคตี้หั้น ตางเมืองลี้ก็ฮอมตางลี้นะ ตางแม่แจ่มก็ฮอมแม่แจ่ม วัดจั๋นก็ฮอมวัดจั๋น ญาติโยมอยู่ในฮั้วในเวียง ก็ร่วมบุญตี้สถานีฝายหิน อยู่ตางเมืองฝาง แม่อาย ไชยปราการ ก็ร่วมบุญได้ตี้สถานีวัดพระบาทอุดม สถานีวิทยุคณะสงฆ์อำเภอฝาง ก็บริจาคร่วมบุญกั๋น แต่ละตี้แต่ละแห่งเนาะ มาปะกั๋นแล้ว บ่หื้อได้ขาดแคล้วเสียเวลา จะได้นำเสนอหัวข้อธรรมะเรื่อง ก๋านเกิดเป๋นมนุษย์เป๋นของยาก แล้วก็ปัจจัยแห่งก๋านบรรลุธรรม ญาติโยมท่านผู้ฟังตังหลาย ก๋านเจริญสมาธิภาวนา เป๋นตางตี้ดีตี้สุด ตี้ทำหื้อความบริสุทธิ์เกิดขึ้นในก๋ายวาจาใจ๋ของเฮา ถ้ามีความบริสุทธิ์ก๋ายวาจาใจ๋ บุญกุศลก็เกิดขึ้นได้ง่าย ถ้าว่ามีความบริสุทธิ์ก๋ายวาจาใจ๋น้อย บุญกุศลนั่นก็หย่อนลงไป ความบริสุทธิ์ด้วยก๋ายวาจาใจ๋นี่ เป๋นบ่อเกิดแห่งความสุข เป๋นสิ่งตี้สั่งสมมาได้ ถ้าเฮาเจริญภาวนาตึงวันตึงวัน อย่างญาติโยมเขาเยียะธรรมเนี่ย ก่อนเข้าพรรษา เกียมพร้อมเหียก่อน ครั้งแหมอาทิตย์ นักมวยเปิ้นยังซ้อม นักกีฬาเปิ้นยังซ้อม ก่อนขึ้นเวที ก่อนลงสนาม อันนี้เฮาตังหลายก่อนเข้าพรรษาก็เตรียมตั๋ว ปรับตี้จะเข้าพรรษา ปรับปรุงตั๋วเอง ฝึกลุกเจ๊า เจ๊ามาก็สวดมนต์ไหว้พระหื้อจิตใจ๋สงบ ทำอย่างอี้ตึงวันตึงวัน เป๋นก๋านเพิ่มเติมความสะอาดบริสุทธิ์หื้อเกิดขึ้นในใจ๋ตั๋วเองทุกวัน เฮาก็จะได้ฮับความสุขใจ๋ตลอด ความสุขนั้นเป๋นสิ่งตี้กู้คนต้องก๋าน ต่างคนก็ต่างเซาะแสวงหากั๋นตลอดเวลา ฉะนั้นเฮาจะต้องหื้อความสำคัญกับก๋านได้เจริญภาวนา เฮาเจริญภาวนานี่ ทำหื้อจิตเฮาสงบนิ่ง ต้านผู้ฟังญาติโยมตังหลาย ก๋านได้เกิดมาเป๋นมนุษย์นั้นเป๋นของยาก ต้องอาศัยก๋ำลังความเปียร อาศัยก๋านสั่งสมบุญบารมี ทำความดี พุทธเจ้าพระองค์อุปมาความยากในก๋านเกิดเป๋นมนุษย์ไว้ว่า ในท้องทะเลกว้างใหญ่สุดประมาณ มีเต่าต๋าบอดสองข้างตั๋วนึ่ง ทุกๆ 100 ปี๋ เต่าตั๋วนี้จะโผล่ขึ้นมาบนผิวน้ำหนึ่งครั้ง แล้วก็จังหวะเหมาะเจาะ ท้องทะเลนี้มีห่วง มาปอดีสุบตัดกับเต่าเอาหัวสุบจับปอดี โอกาสตี้เต่าต๋าบอดนี่จะโผล่หัวขึ้นมา แล้วก็เอาหัวสอดเข้าไปในห่วงนั่นปอดี มีความยากเพียงใด โอกาสตี้เฮาจะได้เกิดมาเป๋นมนุษย์นั้น มีความยากยิ่งกว่านี้ โด ศรัทธาญาติโยมจะมอกใด บ่าเดี่ยวนี้เฮาลองสำรวจตั๋วเองผ่อ เฮาได้ก๋ายความเป๋นมนุษย์ ได้อัตภาพความเป๋นมนุษย์ เฮาเกิดมาแล้ว ก๋านตี้จะฮักษาจีวิตหื้อดำเนินอยู่บนเส้นตางแห่งความดี แห่งบุญกุศล หื้อตั๋วเฮาได้ตลอดรอดฝั่งนี่ทำได้ยาก เพราะว่าภัยอันตรายต่างๆ ตี้มันเกิดกับจีวิตของเฮานั้น มันมีอยู่รอบตั๋ว มันมีรอบตั๋วแต๊ๆ ศรัทธาญาติโยม บ่ว่าจะเป๋นภัยธรรมชาติ ภัยจากโรคภัยไข้เจ็บ จากโจ๋รผู้ร้าย อุบัติเหตุต่างๆ นานา ก๋านตี้เฮาจะมีโอกาสได้อาบน้ำฟังธรรม ก็เป๋นสิ่งตี้ยาก ในอดีตก๋าลโบราณ คนตังหลายเปิ้นแสวงหาความฮู้ เข้าหานักปราชญ์บัณฑิต ปรารถนาตี้จะได้สนทนากับนักปราชญ์บัณฑิต เปื้อตี้ตั๋วเองจะดำเนินจีวิตหื้อถูกต้อง แล้วก็น้อมนำเอากำสอนอันดีอันประเสริฐนั้นมาประพฤติปฏิบัติ โพธิสัตว์เจ้าแต่ละพระองค์ในอดีต กว่าตี้เปิ้นจะได้มาเป๋นพระพุทธเจ้า ก็จะต้องสร้างบารมี เป๋นเวลาตี้ยาวนาน หลายแสนอสงไขย หลายแสนกัป ต้านได้สร้างบารมีกู้อย่าง บางจาติไปเกิดเป๋นสัตว์เดรัจฉาน ก็ยังสร้างบารมีต่อ เปื้อจะมุ่งหวังสำเร็จเป๋นสัมมาสัมโพธิญาณ ก๋านบังเกิดขึ้นของพระพุทธเจ้าแต่ละพระองค์ ก็เลยเป๋นเรื่องยากเหมือนกั๋น ตี้เปิ้นบอกว่ายาก ยากสี่อย่างน่ะ กิจโฉ มนุสสะปฏิลาโภ กิจฉัง มัจจานะชีวิตัง กิจฉัง สัทธัมมสวนัง กิจโฉ พุทธามุปปาโท กิจโฉ มนุสสะปฏิลาโภ ก๋านเกิดเป๋นมนุษย์ยาก กิจฉัง มัจจานะชีวิตัง มีชีวิตยืนยาวยาก กิจฉัง สัทธัมมสวนัง ก๋านได้อาบน้ำฟังธรรมเป๋นเรื่องยาก และสุดท้ายอันตี้สี่คือกิจโฉ พุทธานุปปาโท ก๋านได้มาปะพระพุทธศาสนา ก๋านได้มาเกิดก๋ำเนิดของพุทธเจ้ายาก บ่าเดี่ยวนี้เฮาได้ปะหมด ตี้เปิ้นบอกว่ายากสี่อย่างเนี่ย ยากสี่อย่างเฮาได้ปะหมดแล้ว เฮาได้ก๋ายความเป๋นมนุษย์ เฮามีอายุยืนเถิงปานนี้ ได้เดินทางมา 2568 มาได้เกิ่งปี๋ อายุเฮามาเถิงขนาดนี้ เฮาก็นี้ได้ฟังธรรมกู้เจ๊า บ่ยาก มันยากตี้ใจ๋เฮา บางทีก็กึ๊ดยาก มันบ่ยาก ญาติโยม กู้เจ๊า ได้ฟังตุ๊เจ้าเปิดวิทยุกู้ค่ำกู้เจ๊า คะแนนว่าใจ๋เฮาตั้งมั่น เฮาว่าก๋านเกิดของพระพุทธเจ้ายาก บ่าเดี่ยวนี้เฮาก็เกิดฮ่วมศาสนาของพระสัมมาสัมพุทธเจ้า เฮาได้กิ๋นตานทำบุญ เฮาได้ยินข่าว คนนั้นเปิ้นสร้างบุญตี้หั้น คนนั้นเปิ้นทำบุญตี้นี่ ก็แสดงว่าคนเฮาก็ยังมีความผูกพันในพระพุทธศาสนา มานับตั้งแต่อดีตกาล เจ้นป้อ เจ้นแม่ เจ้นอุ๊ย เจ้นหม่อน นี่ศรัทธาญาติโยม ในอดีตชาติขององค์พระสัมมาสัมพุทธเจ้า ครั้งนึ่ง เปิ้นได้ไปเกิดเป๋นพญานาค มีร่างก๋ายใหญ่โต มีอายุยืน อุดมสมบูรณ์ด้วยสมบัติตังหลาย พร้อมด้วยบริวาร พระองค์ทรงเบื่อหน่ายในสมบัติตังหลาย เพราะมีความกึ๊ดดำริว่า แม้เฮาจะมีสมบัติบริบูรณ์ด้วยสุขต่างๆ นานับประก๋าน แต่ก็ยังคงเป๋นเพียงสัตว์เดรัจฉาน โอกาสตี้จะสร้างบารมีได้เต็มตี้นั้นมันยาก เมื่อพิจารณาอย่างนี้ ก็ตั้งใจ๋ฮักษาศีล เปื้อว่าตั๋วเองจะได้ป๊นจากอัตภาพของความเป๋นพญานาค บำเพ็งบารมี ปรารถนาตี้จะได้เกิดมาเป๋นมนุษย์ ถ้าได้เกิดมาเป๋นมนุษย์นี่คงจะสุดยอด จะได้บำเพ็งบารมีเต็มตี้ เสร็จเรียบร้อย ก็ออกจากเมืองนาค ไปแสวงหาตี้สงบ ตั้งใจ๋ฮักษาศีลหื้อสะอาดบริสุทธิ์ บรรดานางนาคตังหลาย นางนาคกัญญา ก็คือนางนาคตี้เป๋นแม่ญิง ต่างก็เก๋งกั๋วว่า พญานาคจะปาเอาความฮักจากไป จะพลัดพรากจากหมู่นางไป นางนาคตังหลายก็เลยประดับประดาด้วยของหอมมาเย้ายวนพญานาค เปื้อจะหื้อศีลของพญานาคนั้นวิบัติไป พญานาคก็พิจารณาว่า เออ โอกาสตี้ศีลของเฮาจะบริสุทธิ์บริบูรณ์นั้นเป๋นไปได้ยาก ก็เลยขึ้นมาเมืองมนุษย์ ขดร่างก๋าย งอร่างก๋ายอยู่ตี้จอมปลวกฮิมฝั่งแม่น้ำ คนตังหลายเตียวผ่านมาต่างปากั๋นปู๋จาด้วยของหอมเครื่องสักการะทุกๆ 1 เดือน พญานาคจะปิ๊กลงมาในเมืองบาดาลแถมครั้งนึ่ง 1 เดือนมาเหียเตื้อ มาบำเพ็งบารมี นางสุมนาเทวีอัครมเหสีก็เป๋นห่วงพญานาค ก็เลยบอกว่า เมื่อพระองค์ขึ้นไปเมืองมนุษย์เป๋นเวลาเมิน หากว่าพระองค์มีอันตราย ข้าพระองค์จะฮู้ได้อย่างใดว่าเกิดอะหยังขึ้นกับพระองค์ พญานาคก็เลยปานางไปดูตี้สระน้ำ แล้วก็บอกว่าวันใดตี้สระน้ำขุ่นมัว ก็หื้อฮู้ว่าเฮากำลังจะโดนประหาร ถ้าพญาครุฑจับไป น้ำจะเดือดลุกขึ้นมา ถ้าหมองูจับไป น้ำจะมีลักษณะเป๋นสีแดงเหมือนเลือด เมื่อพญานาคบอกลักษณะของก๋านเกิดภัย ว่ามีเหตุอันใดเกิดขึ้นก็จะมีอันนี้ ถ้าพญาครุฑยับไป น้ำจะเดือดเหมือนเปิ้นต้มน้ำในหม้อ ถ้าว่าหมองูจับไป น้ำก็จะเป๋นสีแดง ถ้ากำลังจะโดนประหาร น้ำก็จะขุ่นมัว อันนี้นิมิตหมายอย่างอี้ เมื่อพญานาคบอกลักษณะอย่างอั้นแล้ว ก็ปิ๊กขึ้นไปเมืองมนุษย์แถม ในระหว่างตี้กำลังขดตั๋วงออยู่ พญานาคบำเพ็งศีลบำเพ็ญบารมี ระหว่างนั้นวันนึ่งก็มีหมองูผ่านมา หันพญานาคขดอยู่ตี้จอมปลวก ขดตั๋วอยู่หั้น เคียนตั๋วหมุน เอาตั๋วหวันหวันหวันรอบจอมปลวกอยู่หั้น หมองูก็กึ๊ดจะยับไปแสดง ยับพญานาคนี้เอาไปแสดงหื้อจาวเมืองได้ผ่อ เปื้อจะหาทรัพย์มาดำรงชีวิต เมื่อกึ๊ดได้อย่างนั้นก็เลยหยิบโอสถมาร่ายมนต์ จกของดีอยู่ในโถงมาร่ายมนต์ เมื่อพญานาคถูกมนต์ ร่างก๋ายก็เหมือนโดนถ่านไฟ หัวก็ปวดเจ็บเหมือนโดนบีบ โอ้ กึ๊ดว่าแอ่นเหตุอันใด ก็เลยยกหัวขึ้นมาจากวงตี้จอมปลวกนั้น ก็หันหมองูก่ำลังร่ายมนต์ กึ๊ดว่าปิ๊ดของเฮาก็มี ถ้าเฮาโขด เฮาจะป๊น พ่นใส่หน้าใส่ต๋า พ่นใส่ตั๋วหมองูนี่ ร่างก๋ายหมองูนี่จะต้องแตกสลายละลายเป๋นธุลี แต่ถ้าทำอย่างนี้ ศีลของเฮาก็จะด่างพร้อย เนี่ย เมื่อพิจารณาอย่างอี้แล้ว พญานาคก็ยอบหัวลงไป บ่ต่อสู้ บ่ทำร้ายหมองู เปื้อป้ำเป็งศีลของตั๋วเองหื้อบริสุทธิ์ข่มใจ๋ไว้ได้ หมองูเมื่อหันว่าพญานาคบ่โต้ตอบอะหยัง เนี่ย ก็ร่ายมนต์ต่อไป เกี้ยวเกี้ยวโอสถ เกี้ยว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 ผสมน้ำ เป่าพ่นไปตี้ลำตั๋วพญานาค พญานาคเมื่อโดนโอสถร่ายมนต์ก็เหมือนถ่านไฟฮ้อนๆ เหมือนเปิ้นต้มน้ำฮ้อนๆ มาสาด ตั๋วก็บวมปองดิ้นทุรนทุราย หมองูก็เปียหางพญานาค จักเหยียดหื้อซื่อ บีบลำตั๋วหื้อตรง แล้วก็เอาไม้กีบ นะ เอาไม้หนีบ เนี่ย เอาไม้หนีบอย่างเปิ้นจะปิ้งป๋านี่ ทำหื้อพญานาคดิ้นบ่ได้ กีบได้แล้วก็เปียหัวบีบ บีบเอาจ๋นปากอ้าออกมา หมองูก็พ่น พ่นโอสถร่ายมนต์เข้าไปในปากพญานาค เขี้ยวของพญานาคก็หลุดออกมา ปากก็เต็มไปด้วยเลือด เจ็บปวดทุรนทุราย จากนั้นหมองูก็ขึ้นไปย่ำบนลำตั๋ว ทำหื้อกระดูกลั่น ลำตั๋วของพญานาคก็เปื้อนไปด้วยเลือด สุดแต่จะระงับความตุ๊กข์ทรมานไว้ได้ แต่ก็มีสติอันเข้มแข็งเด็ดเดี่ยว คือตั้งใจ๋จะฮักษาศีลยิ่งกว่าชีวิต ใจ๊ขันติ ใจ๊ความอดทน บ่ยอมแม้กระทั่งกึ๊ดจะประทุษร้ายทำลายหมองู หมองูหันว่าพญานาคอ่อนก๋ำลังก็เลยยับใส่กรง แล้วก็เอาไปแสดงต๋ามหมู่บ้าน ป่าวประกาศหื้อคนมาผ่อ บ่ว่าหมองูจะหื้อพญานาคแสดงอย่างใด งอหัวขึ้นมาก้า แผ่พังพาน กระดิกหางก้า ขดตั๋ว ชูคอ พญานาคก็ทำต๋ามทุกอย่าง คนตังหลายปากั๋นมาผ่อ ต่างก็จอบปอใจ๋ เอาทรัพย์หื้อหมองู หมองูก็เอาพญานาคนี้ไปแสดงเรื่อยๆ ไปจ๋นเถิงเมืองหลวง ข่าวคราวว่าหมองูเอาพญานาคมาทำก๋านแสดงตี้ตลาด หน้าลานพระลานหลวง พญาเจ้าเมืองก็ฮับสั่งหื้อหมองูเข้าเฝ้า เปื้อทอดพระเนตรก๋านแสดงของพญานาค เจ๊าวันนั้นคนตึงเมืองปากั๋นเดินทางเข้ามาในวัง เปื้อดูก๋านแสดงของพญานาค ต่างคนก็ต่างจอบปอใจ๋ ปากั๋นตบมือเสียงดังสนุกสนาน วันนั้นนางสุมนาเทวี อันเป๋นมเหสีก็นึกเถิงสามีตั๋วเอง ก็เลยไปยื้อผ่อ ไปส่องดูตี้สระน้ำ หันสระน้ำเปลี่ยนเป๋นสีแดงเหมือนเลือดเลย เป๋นมติ เป๋นนิมิต ฮู้ทันทีว่า โอ้ พญานาคสามีต้องถูกหมองูจับไปแน่นอน นางสุมนาเถรี อัครมเหสีพญานาคก็เสด็จจากเมืองนาคเข้าไปในเมืองมนุษย์ ผ่อร่องรอยตี้สามีถูกหมองูทรมาน เลือดฮะเลือดห้ำสะกดรอยไป นางสุมนาเถรีก็ฮ้องไห้ไปเนี่ย เดินไปไห้ไปตวยเนี่ย ถามเรื่องราวกับจาวบ้าน จ๋นไปเถิงเมืองหลวง ต๋อนนี้แถลงตั๋วเป๋นมนุษย์แล้วนะ ก็เหาะขึ้นไปบนอากาศ หันพญานาคโดนหมองูบังคับแสดงอยู่หั้น นางสุมนาเทวีก็อินดูสามีก็ฮ้องไห้ด้วยความสงสาร พญานาคเหลือบต๋าไปหันใส่นางสุมนาเถรียืนอยู่ก๋างอากาศเกิดความละอาย เลยตั๋วเข้าไปขดในกรง พญาเจ้าเมืองสงสัยว่าเกิดอะหยังขึ้นกับพญานาค เมื่อทอดพระเนตรขึ้นบนอากาศก็หันใส่นางสุมนาเทวียืนฮ้องไห้อยู่หั้น ก็เลยถามขึ้นว่า ท่านเป๋นใผ เป๋นจาใดมาฮ้องไห้เหมือนคนสติเสีย ท่านสูญเสียอะหยังกา นางสุมนาเถรีก็ตอบว่า หม่อมฉันก่ำลังต๋ามหาสามีตี้ถูกหมองูจับไป แล้วพญานาคตี้ขดตั๋วอยู่ในกรง ตี้ก่ำลังแสดงต่อหน้าพระพักตร์พระองค์นั้น ก็คือสามีของหม่อมฉันนั่นเอง พญาเจ้าเมืองก็บอกว่า ธรรมดาพญานาคเนี่ยมีฤทธิ์เดช มีปิ๊ด มีก๋ำลัง เป๋นจาใดมาตกอยู่ในอำนาจของหมองูคนนี้ นางก็ตอบว่า ข้าแต่มหาราชเจ้า ตี้พญานาคบ่ได้แสดงฤทธิ์นั้น เป๋นเพราะก่ำลังฮักษาศีลบำเพ็ญบารมี ถ้าว่าบ่ได้ฮักษาศีล หมองูนี่ต๋ายแล้ว แถมบ่ปอบ้านเมืองของพระองค์ก็มอดไหม้แหลกเป๋นจุน ขอพระองค์ทรงป่อยพญานาคเต๊อะ พญาเจ้าเมืองพิจารณา ก็รับสั่งหื้อหมองูป่อยพญานาคทันที ทันใดนั้น พญานาคตี้อยู่ในกรงก็แป๋งก๋ายเป๋นมนุษย์แถลงตั๋ว แล้วประคองอัญชลี ขาบไหว้พระราชาตี้เมตต๋า แล้วก็เล่าเรื่องราวตึงหมดหื้อพระราชาฟัง จากนั้นก็กราบทูลเชิญพระราชาหื้อไปแอ่วชมเมืองบาดาล เมื่อพระราชาเสด็จไปเถิงเมืองบาดาล ก็ไปหันสมบัติ หันบริวารพญานาค วิจิตรพิสดาร เมืองนาคเป๋นเมืองตี้ โอ้ เมืองสวรรค์เด้ งดงามมาก พญาเจ้าเมืองก็ถามว่า ท่านพญานาค ตั๋วท่านก็มีสมบัติมากมาย ปายบ่ปอมีบริวารแวดล้อมนับหมื่น ต้านอุดมสมบูรณ์ไปด้วยรูปทิพย์กลิ่นทิพย์ เป๋นจาใดเถิงมาบำเพ็ญบารมีฮักษาศีลในเมืองมนุษย์ปู้นเล่า พญานาคก็ตอบว่า ข้าแด่มหาราช ข้าพระองค์บำเพ็ญเพียรฮักษาศีลก็เพราะต้องก๋านตี้จะได้เกิดมาเป๋นมนุษย์นี่แหละ เพราะว่าก๋านได้อัตภาพความเป๋นมนุษย์ ทำหื้อหม่อมฉันมีโอกาสได้ฮักษาศีล มีโอกาสได้ก๋านบำเพ็ญภาวนา มีโอกาสได้บรรลุเถิงมรรคผลพระนิพพาน ก๋านได้อัตภาพเป๋นเดรัจฉานนี่ทำบ่สะดวกปิดกั้น ฉะนั้นตั๋วข้าพระองค์จึงบำเพ็ญบารมี ท่านผู้ฟังญาติโยม จากเรื่องราวตี้เล่าหื้อหมู่เฮาตังหลายได้ฟังนี้ จะหันว่าก๋านได้เกิดมาเป๋นมนุษย์นั้น เป๋นสิ่งตี้ยาก คนตี้เปิ้นสร้างบุญสร้างบารมีมากู้ยุคกู้สมัยต่างก็ต้องก๋านเกิดมาเป๋นมนุษย์ตังนั้นนะ เพราะว่าเป๋นภพภูมิตี้ดี เหมาะกับก๋านสร้างบารมี เมื่อเฮาได้เกิดมาเป๋นมนุษย์แล้ว ถือว่าหมู่เฮาตังหลายมีบุญนะญาติโยม เมื่อเฮามีบุญ เฮาก็บ่ควรประมาทในก๋านดำเนินชีวิต เฮาจะต้องขวนขวายสร้างบุญ สร้างบารมี สร้างความดี หมั่นทำตาน ฮักษาศีล ภาวนา เมื่อบุญเต๋มเปี่ยม เฮาก็จะไปเถิงเป้าหมาย เป๋นเหตุเป๋นปัจจัยในก๋านเข้าเถิงธรรมขององค์พระสัมมาสัมพุทธเจ้า เฮาเกิดมาเปื้อสร้างบารมี ก๋านสร้างบารมีนั้นมันเป๋นหน้าตี้ของเฮากู้คน เฮาเกิดมาภพนึ่งจาตินึ่งก็เปื้อสั่งสมคุณงามความดี เปื้อสร้างบารมีฮ่วมกั๋น บ่าเดี่ยวนี้เมื่อเฮาเกิดฮ่วมจาติ เฮาได้มาสร้างบารมีอย่างอี้แล้ว บุญบารมีนั้นจะเป๋นเสบียงในก๋านเดินตางข้ามวัฏสงสารตี้มันยาวไก๋ เปื้อจะไปสู่เป้าหมายสูงสุดของชีวิต คือก๋านทำใจ๋สะอาดบริสุทธิ์ หลุดป๊นจากกิเลสอาสวะ เข้าเถิงธรรมะขององค์พระสัมมาสัมพุทธเจ้า ท่านผู้ฟังญาติโยมตังหลาย ในก๋านพัฒนาคุณภาพชีวิตหื้อสูงขึ้นนั้น ในตางพระพุทธศาสนาเปิ้นหื้อความสำคัญต่อก๋านพัฒนาต๋น พัฒนาจิตใจ๋ คนมันต้องฝึกตั๋วเก่า เน่อ ทันโตเศรษโฐ มนุษย์ต้องฝึก จิตตังทันตังสุขาวหัง จิตตี้ฝึกดีแล้วจะนำความสุขมาสู่ ก็เน้นก๋านพัฒนาจิตใจ๋ วัตถุพัฒนาได้ง่าย แป๋งถนนหนตาง แป๋งนั้นแป๋งนี้ มีเครื่องไม้เครื่องมือ มีอุปกรณ์ กำเดียวก็แล้ว ต๋ามระยะเวลา แต่พัฒนาจิตใจ๋นี่เป๋นสิ่งสำคัญ เพราะใจ๋ของเฮานั้นเป๋นจุดเริ่มต้นของกู้สิ่ง จะดีก็ดีตี้ใจ๋ จะฮ้ายก็ฮ้ายตี้ใจ๋ ครูบาอาจ๋ารย์เปิ้นว่าก๋านฝึกใจ๋ตั๋วเองนั้นยากกว่าฝึกคนอื่น เพราะใจ๋มีธรรมชาติตี้มันโวย เปิ้นว่าใจ๋มันมีสภาพตี้ว่าแล่นไปโวยในเวลาเศษเสี้ยววินาที ใจ๋เฮานี่สามารถกึ๊ดไปได้หลายเรื่องหลายราว ฉะนั้นเฮาต้องฝึกควบคุมใจ๋ตั๋วเองนะ โดยเอาใจ๋ตี้มันแวบไปแวบมา กึ๊ดไปเรื่องราวต่างๆ ตี้มันเป๋นสาระ ก็หื้อมาอยู่กับตั๋ว หื้อมาพิจารณา เฮาจะอยู่ในสถานะใดก็ต๋าม บ่ว่าจะเป๋นพระสงฆ์องค์เณร อุบาสก อุบาสิกา สาธุชน เป๋นข้าราชก๋าน พนักงาน เฮาก็สามารถตี้จะศึกษา ได้ฮับความฮู้ตางพุทธศาสนาได้ตังนั้น เฮาสามารถทำใจ๋ของตั๋วเองหยุดนิ่ง เพราะก๋านฝึกใจ๋สามารถทำได้ทุกอิริยาบถ บ่ว่ายืนเดินนั่งนอน บ่ว่าจะอยู่ตี้บ้าน อยู่ตี้ร้าน ตี้ทำงาน อยู่ในรถ แม้กระทั่งกิ๋นข้าว แม้กระทั่งฟังตุ๊เจ้า แม้เฮามีภารกิจก๋านงานมากมาย เฮาก็สามารถจะฝึกใจ๋ของเฮาได้ อะหยังก็จ้างตี้มันมากระทบอายตนะ เฮาก็พิจารณาอินทรีย์สังวรสำรวม กระทบต๋า กระทบหู ข่าวสารอะหยังตี้เข้ามาตางต๋าตางหู หื้อพิจารณา อันนี้เป๋นก๋านฝึกใจ๋ตั๋วเอง ถ้าเฮาบ่ฝึก มันก็ได้ฮับตุ๊กข์ ถ้าเฮาฝึก มันก็ผ่าน มันก็เป๋นสุข จิตตี้ฝึกดีแล้ว จะเอาความสุขมาหื้อ นี่ ศรัทธาญาติโยม วันพูกจะมาอู้ต่อ เนาะ วันพูกนะ ปัจจัยในก๋านบรรลุเข้าเถิงธรรมเป๋นอย่างใด จะมาอู้เน่อ ก็เวลาจะบ่ปอ ผ่อเวลาแล้วมันบ่ปอ ป้อแม่ศรัทธาญาติโยมตังหลาย เพราะบ่าเดี่ยวนี้กี่โมงละ 5 โมง 45 ละ เวลามันเว้ย เนาะ ใผบ่ลุกก็ลุกเหียเน่อ แจ้งแล้วนะ ออกไปนอกบ้านตี๋นฟ้ายกแล้ว โอ้ ขวายแล้วเน่อ หลับลุกเจ๊ากิ๋นผักตังป๋าย หลับลุกขวายกิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุก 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 ตื่น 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 ตื่นได้แล้ว ลุกได้แล้ว ญาติโยมตังหลาย เอาละเนาะ ต่อไปนี้จะมาอู้มากล่าว ข่าวสารงานบุญเหียสักน้อยนึ่ง เฮาจะตานเตียนกั๋นเน่อ วันตี้ 20 กรกฎาคม ซึ่งเป๋นวันอาทิตย์ อันนี้ก็ไป แต่ละคนแต่ละท่านก็ไปกั๋นเอง แต่ละท่านแต่ละคณะรวมตั๋วกั๋นไป เอารถไปก็ไปปะกั๋นสะเมิงปู้นน่ะ ถามว่าออกกี่โมงดี ก็แล้วแต่ เปิ้นตานบ่ายโมง กะเอาหื้อตันกั๋นแล้วกั๋น เฮาจะไปกี่โมงอ่ะ อาตมาก็ตอบบ่ได้ เพราะว่าพิกัดพื้นที่ บางคนก็อยู่เจียงฮาย บางคนก็อยู่ลำปาง ถ้าเฮาบอกว่าออก 8 โมงเน่อ มันก็บ่เต้ากั๋นแถมเมาะ กะเอาคนเดียว ถามโชเฟอร์ กะเอาว่าจะเถิงสะเมิงก่อนตอน หื้อไปเถิงหั้น 10 โมง เฮาจะทำบุญกั๋น 2-3 ชั่วโมง แล้วบ่ายโมงจะทำพิธีตาน ต๋อนแรกว่าจะตาน 10 โมงก็เผื่อจังหวะเปิ้นปักต้นปักหยัง เปิ้นไห้เปิ้นฮอม ใส่ซองไปเก้าซองเน่อ เต้าใดก็ได้ต๋ามเจตนา เพราะเฮาจะตานเก้าวัด เก้าวัดนี้ ไปตานแต่ละวัดละวัดก็ว่าจะได้ บ่ใจ้เน่อ เอามารวมกั๋นตี้เดียวเลย เอามารวมกั๋นตี้เดียวหั้นหมด บ่เป๋นก๋านสัญจร เพราะมันลำบากคนเฒ่า ลุกยากนั่งยากอยู่หั้นตี้เดียว ไปเถิงหั้น 10 โมงป๋าย 9 โมงป๋ายก็ทำบุญ ครูบาอาจ๋ารย์ตี้ไปก่อนก็อู้กับศรัทธา พบปะผู้ฟัง พบปะผู้ฟังรายก๋าน ครูบาอาจ๋ารย์หื้อธรรมะ บรรยายธรรมเหียสักชั่วโมงป๋าย เถิงเวลาเถิงตอนก็ถวายเพล ช่วงถวายเพลญาติโยมก็ทำบุญไปเรื่อยๆ ครูบาอาจ๋ารย์ตี้ฉันแล้วก็มาอู้ศรัทธาไปแถมเรื่อยๆ เสร็จเรียบร้อย เถิงเวลาบ่ายโมง 13 นาฬิกา ครูบาอาจ๋ารย์มาเถิง เฮาก็จะได้ตานกั๋น ไปตี้วัดสะเมิงเน่อ ต๋ำบลสะเมิงใต้ อำเภอสะเมิง เจียงใหม่ ก็วัดสะเมิงใต้หั้นน่ะนะ แล้วก๋านตานนี่จะตานอยู่เก้าวัด มีวัดงาแง หลวงพ่อพระครูสุวัฒน์ วรธรรม เจ้าคณะอำเภอสะเมิง วัดงาแง สอง หลวงพ่อพระครูโอภาสปัญญาคม รองเจ้าคณะอำเภอสะเมิง วัดดับภัย สาม พระครูโกวิทคารธรรม เจ้าคณะต๋ำบลย้างเมิน วัดบ้านปอก แล้วก็สี่ พระครูธีรธรรมพิสุทธิ์ เจ้าคณะต๋ำบลสะเมิงใต้ เขต 1 วัดสะเมิง ห้า พระครูกิตติสุวรรณากร เจ้าคณะต๋ำบลสะเมิงใต้ เขต 2 วัดแม่สาบใต้ หก ท่านพระครูอมรธรรมรักษ์ เจ้าอาวาสวัดน้ำริน วัดน้ำริน เจ็ด พระอธิการจิรวัฒน์ จารุธัมโม เจ้าอาวาสวัดแสงตอง วัดแสนทอง บ่ใจ้แสงตองเนาะ ก็ตองอันเดียวกั๋นนะ ทองกับตองอะ วัดแสนทอง แปด พระอธิการนพฤทธิ์ ปัญญาวชิโร วัดแม่สาบเหนือ วัดแม่สาบเหนือ เก้า ท่านพิชิต ปัญญาธีโร วัดต้าศาลาสะเมิง อันนี้เก้าวัด เปิ้นจะไปฮับเตียนหั้น ก็หมู่เฮาก็ไปตานกั๋นเน่อ เฮาไปหล่อแล้วก็ไปตานอำเภอสะเมิง แล้วก็ขอเจิญจวนญาติโยมตังหลาย วันตี้ 20 กรกฎาคม 2568 อันนี้ไหลหาหมู่ตี้เปิ้นบ่สะดวกเดินทางไก๋ โอ้ มันไก๋ไปบ่ไหวอี้นะ ขอไปตานใก้ๆ แบบไปปิ๊กได้ก่อ อันนี้ไหลหากั๋น อันนี้หมู่ตี้เปิ้นบ่สะดวกเดินทางไก๋ ตานอำเภอสะเมิง ปี๋หน้าเฮาก็เปลี่ยนสถานตี้แหม นะ ปี๋หน้านี่ไปหล่อตี้ลำปาง ไปหล่อลำปาง เฮาก็จะไปตานตังเมืองน่านเมืองแป้เนาะ ปี๋หน้านี่นะ ก็วนกั๋นอยู่ในโซนภาคเหนือ หมู่ตี้เปิ้นฟังรายก๋าน หมู่ตี้เปิ้นฟังวิทยุนี่นะ ก็เฮาจะไปตานวัดตี้สถานีวิทยุตั้งปู๊นก็ได้ ก็เดี๋ยวก็ปรึกษาครูบาอาจ๋ารย์ก่อน นี่โครงก๋านปี๋หน้า ปี๋หน้านี่ไปหล่อเตียนตี้ลำปาง แล้วก็ไปตานตังแป้ตังน่าน นี่นะ เวียนกั๋นไปอย่างเงี้ยเนาะ ศรัทธาญาติโยม นี่ก็วันตี้ 20 เน่อ เซาะรถคนเดียว แล้วก็ห่อข้าวของใผของมันเน่อ ห่อข้าวไปตวยกั๋นไว้ มันสะดวกดี เฮาห่อไปเนี่ยมันสะดวกดี หิวก็กิ๋นอะ อี้นะ สะดวกดี บ่ต้องว่านัดรวมตั๋วกั๋นไหนบ่มีเน่อ แต่ละสายก็นัดกั๋นเอง เวียงป่าเป้าจะออกกี่โมงนัดกั๋นไหนก็แล้วแต่ แต่ว่าอาตมาจะไปรอตี้ปู๊นอะ วัดสะเมิงปู๊นอะนะ เฮ้อ ไปอยู่กั๋นปู๊นเลย วัดสะเมิงใต้นั่นนะ วันตี้ 20 แถมโครงก๋านนึ่งก็ผ่านไปนั้นแถมเดือนนึ่ง แถมเดือนนึ่งก็วันตี้ 13 14 15 หลังวันแม่ 1 วัน อันนี้เฮาจะไปตานเตียนสำหรับต้านตี้เปิ้นสะดวกไปไก๋ ไปตี้ไหนก็คือไปกาญจนบุรี ก็ไก๋ปอสมควรเน่อ เดินทางวันค่ำ ออกเมื่อเจ๊าประมาณตี๋ 4 วันตี้ 13 เมื่อเจ๊า แล้วก็คนตี้ถามว่าไปกี่โมงเนี่ย ก็คะแนนฟังวิทยุเต๊อะเนาะ เนี่ย ถ้าบ่ฟังก็บ่ติดต๋ามก็บ่ฮู้ วันตี้ 13 สิงหา ออกเวลาตี๋ 4 เวียงป่าเป้าเปิ้นจะออกกี่โมงก็แล้วแต่เปิ้น ลำปางจะออกกี่โมงก็แล้วแต่เปิ้น กะว่าหื้อไปปะกั๋นปู๊น ตี้จังหวัดตากปู๊นเอา มันบ่กังวลดี ไปปะกั๋นปู๊นอะ เออ ถ้าเฮาออกตี๋ 4 เฮาไปเถิงตากปู๊นก็สักประมาณ 8 โมง เดินทางสบายๆ นะ ประมาณ 8 โมงน่ะ ไปปะกั๋นปู๊นนะ ไปเอาเบอร์ติดรถปู๊น ตากปู๊นเน่อ แล้วก็ไปเอาวัตถุมงคล ไปเอาเบอร์ติดรถปู๊น ปี๋นี้บ่แป๋งเสื้อละ แป๋งเสื้อแล้วยุ่ง ปะโต้ ปวดหัว ปี๋นี้บ่แป๋งอะ เอาเสื้อปี๋แล้วไปใส่เน่อ ใผมีนะ ใผมีเอาเสื้อปี๋แล้วไปตวยเน่อ ใผมีเอาเสื้อปี๋แล้วไปตวย ใส่วันตาน ส่วนวันไปเนี่ยก็ใส่ชุดอะหยังก็ได้ เสื้อสีหยังก็ได้ ชุดอะหยังก็ได้ วันไปนะ แต่วันตานนี่คือวันตี้ 14 เมื่อเจ๊า เฮาจะตานก็ต้องใส่เสื้อขาว ใส่เสื้อขาวเสร็จ ต๋อนปิ๊กก็ใส่สีหยังก็ได้อะ นะ วันตี้ 15 นั่นน่ะเนาะ เป๋นว่านอน 2 คืน นอน 13 กลางคืน และ 14 กลางคืน กลับ 15 บอกหื้อรถเหียเน่อ กลับวันตี้ 15 เมื่อเจ๊า มาเถิงบ้านเฮาก็ 15 เมื่อค่ำ เนี่ย ก็เหมือนเฮาเดินทางไปนะ ต๋อนเฮาเดินทางปิ๊ก ก็คือเหมือนเฮาเดินทางไป เออ เฮาเดินทางไป 13 เมื่อเจ๊า เฮาเดินทางปิ๊กก็ 15 เมื่อเจ๊า นอน 2 คืน คืน 13 กับคืน 14 เน่อ ญาติโยมเน่อ เพราะอั้นบ่ไหว ตานแล้วปิ๊กเลย โยมจะไปเยียะเน่อ รถคันใดว่า โอ้ ตานแล้วก็ปิ๊กเอาไป เขคนขับล้ำไป หื้อเปิ้นได้พัก เพราะว่าขับรถวันตี้ 14 นั่นน่ะ ขับวันค่ำ เอา เฮาปิ๊กเลยบ่ จะไปเยียะ ขับรถระยะไก๋นี่จะมาง่วงมาหยังเน่อ โอ้ อันตราย หื้อพักผ่อน หื้อพักผ่อนย้ำนักย้ำหนา รถคันใดลึ่ง รถคันใดลึกเนี่ย ก็เหลือกำนะ มันจั้งมีเหมือนกั๋น บางทีหมู่เฮาเป๋นผู้โดยสารน่ะ จะปิ๊กก็ปิ๊กอะ เนาะ บ่คำนึงเถิงคนขับ เปิ้นบ่ได้พักผ่อน หมู่เฮาตี้เฮาเป๋นผู้โดยสารนี่ นั่งรถเฮาก็หลับแล้วโล แต่เปิ้นขับรถนี่มันขับไก๋ อันนั้นออกเจ๊าเหียอะ แล้วก็ง่วงเหียอะ โอ้ บ่ได้เน่อ หลับในนะ อันตราย เน้นนักเน้นหนาเรื่องความปลอดภัย แล้วก็เรื่องตี้พักตี้กิ๋นนี่ก็จะมี ไปติดต่อไว้ ญาติโยมรายละเอียดเนี่ยก็ฟังรายก๋านไป หื้อแล้ววันตี้ 20 ก่อน อาตมาจะมาหื้อรายละเอียด ต๋อนนี้บ่อู้เตื้อ มันจะจ๋ำสับสน ส่วนรถตี้จะไปนั่น ต๋อนแรกว่า 30 บ่าเดี่ยวนี้ก็เกินมาห้าคันละ หยุดละเน่อ หยุดละ บ่ฮับแล้ว ส่วนใผจะขอไปแถมอันนั้นหื้อไปต่างหากเอา เนาะ ไปตานก่อนก็ได้ ไปตานก่อนปู้นเลย นะ ไปเลย ไปตานเอง เฮาจะไปวันพูกก็ได้เหรอ ไปวันฮือก็ได้เหรอ อิสระดี แต่จะไปเป๋นหมู่เป๋นคณะนี่ เอาตึกเตื้ออี้ก่อน ต้องขอโต้ษตวยเนาะ บางคนก็ขอแต่เน่อ แจ้งบ่ตันต้าน มันจะได้ต๋ามก๋ำหนด 30 เดี๋ยวนี้ก็ขอเพิ่มแหมกั๋น คนนั้นก็ขอเพิ่มกั๋น คนนี้ก็ขอเพิ่มกั๋น ก็เอาไปเอามา 35 ละฮะ ก็เลยหยุดตึกเตื้ออี้ก่อนเนาะ นี่ขออภัยตวยสำหรับต้านตี้แจ้งเข้ามาแล้วก็บอกไว้บ่ตัน เอาประกาศ 3 วันน่ะ วันละ 10 คัน 3 วันก็ 30 หื้อเกียมกั๋นเหียเนาะ ส่วนก้ารถจะใดนั้น อาตมาจะไปสำรวจเส้นทางก่อน นะ จะไปสำรวจเส้นทาง จะไปติดต่อตี้พักตี้กิ๋นไว้ก่อน แล้วส่วนนี้ก็จะต้องสำรองไป สำรองไป เรื่องตี้กิ๋นตี้พักอะหยังต่างๆ นี่เนาะ ก็มีค่าใจ๊จ่ายอยู่ ก็ขอบคุณแม่จีรพันธ์กับแม่อมรวรรณ เปิ้นได้จ้วยประคับประคองหื้องานนั้นราบรื่น บ่หื้อมันติดขัด ก็ขอบคุณแม่จีรพันธ์ โมป้อ กับแม่อมรวรรณ อมรวรรณ เล้ากุล เปิ้นได้จ้วยประคับประคองหื้องานราบรื่นลุล่วงไป เฮาตังหลาย เฮาร่วม เฮาก็อนุโมทนาบุญเนาะ อนุโมทนาบุญ ตี้บ่ได้ไปก็อนุโมทนาบุญเอาเนาะ เอาละ ญาติโยมตังหลาย ผ่อเวลาแล้วก็ปอสมควรแก่เวลา ท่านตี้แจ้งเข้ามาตึง 35 คันนี่ หลังจากเข้าวัสสาไปแล้ว บ่เกินวันตี้ 15 กรกฎา ก็หื้อแจ้งรายละเอียดมา รายละเอียดหยัง นึ่ง รถคันนี้ใผเป๋นผู้นำบุญ เบอร์โทรอะหยัง สอง รถคันนี้คนขับจื้ออะหยัง เบอร์โทรอะหยัง อยู่บ้านไหน หื้อแจ้งรายละเอียดมา ถ้าบ่แจ้งมาเลยวันตี้ 15 อาตมาจะเอาคนอื่นคนใหม่เข้าใส่แตนเน่อ แสดงว่าจองละบ่ได้ บ่ได้ใส่ใจ๋ หื้อเวลาแถมเกิ่งเดือน เถิงวันตี้ 15 หลังวันตี้ 15 จะมาอ่านจื้อ ถ้าใผบ่มีจื้อ ก็แสดงว่าบ่แจ้งต๋ามตี้บอก หื้อแจ้งว่าจื้ออะหยัง รถคันนี้ ใผเป๋นผู้นำบุญ นาย ก นาง ข บ้านอะหยัง เบอร์โทรอะหยัง สอง คนขับจื้ออะหยัง อยู่บ้านไหน เบอร์โทรอะหยัง เต้าอี้บ่ดาย บ่ใจ้ยาก ตึง 35 คันนี้ ถ้าบ่แจ้งมาเลยวันตี้ 15 ยกเลิกจื้อออกไป แล้วจะเอาคนตี้สำรองเข้าใส่แตนเน่อ อันนี้บอกไว้แล้วนะ เนาะ บอกผ่านออกอากาศเนี่ยเนาะ เอาละ ลาไปก่อนเน่อ โจคดีมีชัยทุกคนทุกท่าน วันนี้ได้จัดรายก๋านมา 1 ชั่วโมงเต๋มๆ รายก๋านต่อไปก็ฟังมรดกธรรมปื๊นเมือง หลวงพ่อพระครูวิสิทธิ์ ศิลาภรณ์ เจ จ้าอาวาสวัดวังสิงห์คำ รองเจ้าคณะอำเภอเมืองเจียงใหม่ อาตมาภาพขอนำรายก๋านจากลาศรัทธาไปก่อนเน่อ โชคดีมีชัยทุกคนทุกท่าน อายุ วัณโณ สุขัง พลัง